네, 도색 작업이 이제 다 끝났습니다. 도색 작업이 다 끝났고요. 이렇게 보시면은 실린더 오고, 도색은 깔끔하게 잘 나온 것 같아요. 이렇게 보시면은 바닥판하고 상판하고 그리고 히치 하버링크 쪽 핀 브라켓트 그리고 상판 안쪽 내부 실린더 뒤쪽 그리고 히치 상부 링크 핀 브라켓 하부 링크 브라켓 이때 받침대 지금 이제 작업이 도색 작업까지 이제 끝났기 때문에 이제 도색이 다 경화가 되고 나면은 여기다 이제 수동 레바 블록 2분의 1짜리 장착하고요. 그리고 레바 블록에서 실린더 에피포트 호스 연결하고요. 그리고 여기서 PT 라인 레바 블록에서 PT 라인 뒤쪽으로 빠져서 새들 고정대를 지나서 이제 트랙터하고 유압이 연결되고요. 그리고 이제 히치 핀들 다 장착하고요. 그러면 이제 트랙터에다 연결해서 링크 장착하고 그리고 호수 PT 라인 맞춰갖고 연결하고 그리고 트랙터 내부에서 그 유압 장치를 어느 한쪽으로 레바를 제껴서 고정을 시켜줘야 돼요. 그래 P 라인에서 계속 유압이 나오고 T 라인에서 다시 이제 드레인이 돼야 되거든요. 그렇게 장치를 해놓고 나면은 이제 이쪽에 레바 블록에서 작업을 할 수가 있어요. 독립적으로 이쪽 레바 블록에서 이제 독립적으로 작업을 할 수 있고 그리고 아직은 한 가지 남은 게 있어요. 유압 도끼 날을 만들어야 돼요. 그 유압 도끼 날을 이제 요거 경화되는 동안에 제작을 끝내서 그것도 도색을 해서 장착을 하고 그러면 이제 작업은 이제 다 끝나거든요. 이게 지금 제가 봤을 때는 이동성이 트랙터에다 장착을 하게 되면 이동성이 굉장히 편하기 때문에 효율성에서는 상당히 좋을 것 같아요. 그리고 요거를 좀 여기서 약간 또 파생용으로 굴착기에다가 장착을 해서 링크를 걸어 가지고 다니면서 나무를 뽀갤 수 있는 것도 한번 생각을 하고 있거든요. 근데 그게 이제 실효성에 대한 것을 이제 아무래도 트랙터하고 비교했을 때는 트랙터가 훨씬 더 실효성은 좋을 것 같아요. 어차피 트랙터가 기동성 면이라든지 여러 가지 정황을 봤을 때는 트랙터가 효율성은 굉장히 좋을 것 같은데 일단 그것도 제가 참고사항으로 한번 고려해서 한번 도면 작업을 한번 그것도 해볼 계획입니다. 자, 그러면 이제 도색은 일단 경화되는 시간이 걸리니까 이제 도끼날을 제작하는 거 영상을 이제 보여드리겠습니다. 네, 지금 유압 도끼날 제작 과정이고요. 폭이 30cm짜리 광폭날로 지금 제작할 겁니다. 그게 사용할 때 활용도면이 사실 좋아요. 근데 일자 기본날보다는 제작 과정이 조금 복잡하긴 한데 활용도면에서 좋기 때문에 요번 기계에는 광폭날을 장착하려고 지금 광폭날로 지금 작업 중입니다. 지금 도끼날 만드는 과정은 제가 최초로 공개하는 거예요. 최초로. 근데 어차피 이거 공개해도 모형 절단은 쉽게 할 수 있지만은 날 치는 게 힘들어요. 굉장히. 제가 지금 20년째 하고 있는데 지금도 버벅대는 면이 좀 있어요. 사선으로 쇠를 잘라야 되는 거기 때문에 굉장히 힘들어요. 온도
온도의 변화에 너무 민감하기 때문에 그걸 맞추기가 굉장히 힘들거든요. 그래서 나중에 이제 날치는 건 이제 영상 보시면은 조금 이해가 가실 거예요. 재질은 45C, S45C 강철을 쓰고요. 그리고 열 처리는 단열 처리만 해요. 날 부분만. 완열 처리하기는 이빨이 나가기 때문에 완열 처리는 안 합니다. 네, 지금 산소로 이렇게 한쪽 면을 재단을 했는데요. 이게 사선으로 자르는 거예요. 이게 원래 산소는 철판을 이렇게 일자로 잘라야지 사선으로 자르는 거는 굉장히 어려운 일이거든요. 잘 안 잘려요. 잘리다 말고 이렇게 좀 삑살이 나거든요. 거의 대부분이. 이게 기술이에요, 이게. 이거는 거의 웬만한 사람들은 못하는 기술이에요. 진짜 기술이에요, 이거는. 지금 반대편 쪽도 절단을 했고요. 뚱밥이 바닥으로 떨어지지 않고 모여가지고 이렇게 뭉쳐 있는데 싹 끼면 이거를 원래 이렇게 하지 않으면은 밀링기로 다 밀링을 쳐야 돼요. 그러면 시간도 너무 많이 걸리고 단가도 많이 좀 발생되거든요. 이 방법을 제가 터득을 하게 됐는데 지금 거의 20년째 하고 있는데 아직도 100% 완벽하게 이게 다 성공하지는 못해요. 간혹 가다가 이제 그 삑살이 나게 되면은 상황에 따라 이 재료를 갖다 모형을 딴 것 자체를 버려야 돼요. 그냥 통째로. 많이 손상이 많이 가게 잘못 작업이 되면은. 아직도 간혹 그런 게 생기는데 온도에 굉장히 민감해요. 그 겨울철 틀리고 여름철 틀리고 그리고 처음 그 각칠 때하고 두 번째 반대 각칠 때하고 온도가 굉장히 많이 차이 나게 작업을 해야 돼요. 그거를 이제 수많은 경험 속에서 그걸 이제 터득을 해야 돼요. 일반인 분들은 그러니까 산소만 절단하시는 분들은요, 이거 사선각 치라, 이 정도 각 치라 그러면 못 칩니다. 아마 거의 다 못 쳐요. 저도 처음엔 그랬으니까요. 이렇게 나머지 4개 더 쳐서 이따가 이제 용접 작업 들어가는 영상을 다시 보여드리겠습니다. 지금 모형 따고요. 그리고 날도 이렇게 다 양쪽 날을 쳤고요. 모양이 이렇게 돼 있죠. 네. 그리고 이제 이 도끼날에다가 이런 식으로 1차적으로 얇은 부분으로 나무를 먼저 장작을 뻐개고 2차로 나무가 좀 더 빨리 벌어지게 하게끔 여기다가 이제 보강제 가드로 될 거예요. 여기다 이렇게. 그래서 이거를 하나하나 일일이 다 중심 잡고 각 잡고 하면 힘드니까 제가 이렇게 틀을 하나 간단하게 파이프 2개로 만들었거든요. 마킹을 다 해놨기 때문에 이렇게 딱 대면은 바로 모든 게 재원이 딱 맞아요. 수지까지. 바닥에 철필로 마킹도 해놓고 파이프로 그 각도 다 잡아놨기 때문에 이렇게 해놓고 바로 그냥 태그 작업만 하면 돼요. 여러 개를 작업할 때는 이런 방식을 쓰셔야 돼요. 굉장히 편하죠. 이런 방법이. 각자도 필요 없이 바로 이렇게 작업이 끝났습니다. 지금 추가로 좀 더 탭을 해가지고 자, 이렇게 금방 하나 끝났고요. 자, 네, 이제 태그 작업 맞춘 도끼날들을 이제 풀용접을 하겠습니다. 근데 이게 경사도가 있어서 그냥 이대로 바닥에 놓고 떼우면 경사도 때문에 그 용접 쇳물이 원하지 않는 쪽으로 기울어져 흐르기 때문에 이렇게 받침대 같은 거로 이제 맞춰주는 게 좋아요. 그리고 위쪽 떼울 때는 손으로 잡고 떼우는 것보다 세워지게끔 받침대를 만든 거거든요.
도끼날이 스스로 이렇게 틀 수 있게끔 그 상태에서 떼우면은 일하기가 상당히 좀 편리해요. 여기 모가지 부분은 용접 비드를 좀 많이 넣어줘야 되거든요. 그래서 이렇게 놓고 떼우게 되면 옆에 측면이 안 보이기 때문에 이쪽 부분은 이렇게 손으로 잡고 떼우겠습니다. 이게 상당히 많이 뜨거웠기 때문에 꼭 가죽장갑 이런 걸 껴야 돼요. 안 그러면 손에 화상을 입어요, 이게. 위에 부분은 이렇게 세워놓고 이게 지금 다 끝난 것이 아니고 이쪽을 또 떼어줘야 돼, 반대쪽으로. 네, 용접이 지금 하나 끝났고요. 저는 유압도끼 만드는 과정 중에서 도끼날 만드는 게 가장 힘들어요. 도끼날 모양에 따라서 용접 부위가 다 방식이 틀리고 그러기 때문에 이거 너트 모가지 부분을 잘 떼어줘야지. 이걸 잘못 떼어서 한번 부러지고 나면은, 부러진 걸 다시 재용접하게 되면은 그 다음부터는 더 쉽게 잘 떨어져요. 그래서 처음에 아예 떼울 때 단단하게 잘 떼어야 돼요. 좀 용접 살 비드를 좀 많이 넣어가지고 처음에 예전하게 잘 떼어줘야 돼요. 중요한 건 그러니까 쇳물 비드를 좀 많이 넣어주는 게 굉장히 중요해요. 그러면은 이런 식으로 해서 나머지를 다 떼어 나가겠습니다. 네, 지금 용접 작업은 다 끝났고요. 이제 이거를 그라인딩 작업을 해야 되는데 이거 시간이 많이 걸려요. 이거는 그라인딩 작업은 시간도 많이 걸리고 쇳가루 먼지도 많이 발생돼 가지고 완전 무장을 하고서 작업을 해야 돼요. 그래서 똥밥 띈 것만 띄는 그 수준이 아니고 용접하면서 생긴 그 굴곡진 것들도 다 면을 잡아야 되고, 그리고 날도 더 좀 섬세하게 좀 작업을 해서 세워야 돼요. 이거를 그 날이 얍삭하면서 날이 좀 서야 같은 나무를 같은 힘으로 그 뻐개더라도 더 잘 뻐개지거든요. 도끼날은 과학입니다. 과학. 도끼날 무식하게 아무렇게나 만들면은 같은 힘으로 눌렀을 때 잘 만든 날은 그걸 뻐개지만 잘못 만든 날은 그 나무를 못 뻐개요. 도끼날은 구조적으로 좀 과학적이게 상당히 좀 중요하게 잘 만들어야 될 것 같아요. 자, 그러면은 지금부터 그라인딩 작업을 시작하겠습니다. 자, 제가 여기서 꿀팁을 하나, 나를 연마하는 꿀팁을 하나 드리겠습니다. 그러니까 기계를 구입하신 분들이 사용하시다 보면은 그 오래된 나무들 보면은 예전에 빨래 넣는다고 거기다가 그 철사 같은 거나 못질하는 나무들이 있어요. 그런 거 뽀개다 보면 날이 좀 손상이 좀 가거든요. 그러면은 저는 나무 속에서 차돌이 나온 곳까지 봤어요. 차돌이 왜 나무 속에 나오는지 모르겠는데
그럴 경우에는 이제 날이 손상이 입으면은 이제 날을 연마해야 되잖아요. 날을 연마하는 방법을 제가 가르쳐 드리겠습니다. 이렇게 보시면은, 자, 그라인더 이렇게 잡았을 때, 그라인더 날 끝선으로 이렇게 해서 절대 가시면 안 돼요. 이렇게 해서 가시게 되면은, 날이, 그 끝선이 매끄럽게 갈리지가 않고, 그라인더 날이 이렇게 오른쪽 위에서 봤을 때 시계 방향을 돌기 때문에 시계 방향을 돌릴 때 이 옆선으로 이렇게 옆으로 그라인더를 세워서 갈게 되면은 여기가 톱니바퀴 같이 톱날이 세워져 버려요. 날이 매끄럽게 쭉 나가야 되는데 뜯어먹어요. 이렇게 옆으로. 뜯어먹기 때문에 날을 옆으로 저처럼 이렇게 고정시켜 놓은 상태에서 항상 그라인더를 이렇게 똑바로 놓고 봤을 때 12시 방향, 9시 방향이나 3시 방향으로는 절대 사용하시면 안 돼요. 꼭 12시 방향을 날 쪽에다가 대고서 양쪽 날이 연마날이 바닥에 닿게 한 상태에서 그대로 좌우로 움직이세요. 이렇게. 그러면은 숫돌로 날을 연마한 것과 같이 결이 그렇게 나와요. 얘는 날을 뜯어먹지 않고 이 방식은 연마날이 옆으로 쓸어내는 역할을 해요. 이렇게 옆으로 날을 옆으로 쓸어낸 이쪽으로 뜯는 역할이 아니라 이렇게 쓸어내는 역할이 되거든요. 그래서 꼭 요렇게 그대로 하면서 막 이거 손잡이를 올렸다 내렸다 하시면 안 돼요. 왜냐하면 각도 차이 때문에 분명히 날이 어느 쪽은 바짝 쓰고 어떤 쪽은 많이 누워요. 그렇게 되면. 그렇기 때문에 자, 제가 한번 시범 보여드릴게요. 그라인더 키지 않고 보여드리겠습니다. 딱 12시 방향 날 좌우측이 어느 쪽도 뜨지 않게 딱 붙인 상태에서 그대로 손잡이도 수평을 유지하고 그대로 가야 돼요. 이렇게 좌우로 왔다 갔다. 그러면서 날 상태의 각을 보고 아, 날을 좀 더 바짝 세워야겠다 싶으면 손잡이 좀만 들어서 다시 하시면 되고 날을 좀 각을 좀 많이 눕혀야겠다 싶으면 손잡이를 좀 내리시면 돼요. 내려갖고 이렇게 가시면 돼요. 그러면 날 끝선이 굉장히 예쁘게 갈리고 제가 아까 영상에서 잠깐 이 날 자체를 뭉개지게끔 일부러 살짝 한번 이렇게 왔다 갔다 했잖아요. 자세히 보신 분들 알 거예요. 그건 왜 그러냐면 모형 절단을 따는 그 과정에서 이 표면이 완전히 매끄럽지가 않아요. 돌기가 좀 있어요. 그 돌기 있는 상태에서 날을 세우게 되면은 다시 뜯어먹는 현상이 생겨요. 그러면 우리가 장작을 뻐갤 때 장작 찌끄러기가 많이 생겨요. 얍사하게 쭉쭉 내려줘야 되는데 거기에 찌끄러기들이 발생해서 걸려요. 그래서 이 끝선 자체의 날도 굉장히 매끄럽게 해주기 위해서 일부러 연마를 한번 친 거예요. 이렇게 연마를 쳐서 여기를 매끄럽게 한 다음에 그 다음에 다시 옆에서 날을 쳐주게 되면은 우리가 주방에 쓰는 부엌칼처럼 이 전체적으로 면이 예쁘게 나와요. 그리고 그 실장갑을 꼈을 때 실장갑을 끼고 날선을 이렇게 밀어봤을 때 실장갑이 뜯기면 안 돼요. 안 뜯겨요. 그렇게 하게 되면 매끄러워요. 근데 그거를 여기를 안 쳐주고 하면은 장갑이 막 뜯겨요. 그냥 끝에 미세하게 돌기 부분이 많아갖고 장갑이 지나가지를 못해요. 다 뜯겨가지고. 그래서 여기 먼저 한번 쳐주고 그 다음에 이렇게 쳐주고 그리고 사용하시다가 이제 만약에 이빨이 손상된 부분이 너무 많다 싶으면 제가 말씀드린 대로 위에서 이렇게 한번 싹 어느 정도 쳐주고 다시 각을 잡으시면 돼요. 맥가이버 TV 구독하셔서 계속 보시게 되면은 큰 도움이 아닐 수도 있지만은 그래도 그 생활의 꿀팁 같은 거를 간혹 얻으실 수 있으니까요. 구독, 좋아요 좀 많이 눌러주세요. 자, 지금 이제 제가 도끼날을 이제 각을 치는 방법은 사람이 일단 다치면 안 되기 때문에 각이 진 부분들을 먼저 각을 다 죽일 거예요. 그걸 면치기라고 그러거든요. 각을 먼저, 왜냐하면 사람들이 너무 각이 쓴 상태는 꼭 장갑을 끼고 일한다는 보장이 없고 어떤 분들은 맨손을 하는 경우도 있기 때문에 각이 진 부분은 맨손으로 이렇게 만질 경우에는 혹시 다칠 수가 있기 때문에 각은 다 죽일 거고요. 그리고 일단 용접할 때 튀긴 똥, 그리고 용접을 하면서 약간 굴곡 있는 거, 비드 자리에 굴곡 있는 부분, 요런 데를 매끄럽게 표면 처리를 해줄 거예요. 그게 연마 작업입니다. 그렇게까지 다 끝나야 완제품의 도끼날이 나와요. 그러고 나서 이제 도색 작업하고 그 다음에 너트 부분에 혹시라도 용접할 때 조금이라도 쇠집가 튀어갖고 묻으면 안 되거든요. 그러면 돌질 않아요. 그래서 여기 안에는 또 브러쉬 작업을 또 원형 회전 브러쉬로 여기 또 안에 청소를 또 해야 돼요. 마지막으로. 그것까지 하면 이제 하나의 도끼날이 이제 생기게 되거든요. 자, 그러면은 제가 여기까지 설명드리고 그리고 이제 지금부터 열심히 연마 작업 하겠습니다.
아까는 제가 도끼날을 저쪽 너트 부분이 일로 오게끔 했는데 지금 반대 방향을 했거든요. 그럼 이제 날이 저 있는 쪽으로 오기 때문에 날 치면서 이 날이 얼마만큼 날이 섰는지 그것도 보기가 좋아요. 자, 지금 연마가 지금 하나 끝났어요. 하나. 근데 도끼날 전체 종류 중에서 제일 그나마 연마가 빠른 게 일자 기본날하고 광폭날이거든요. 근데 광폭날은 일자날보다 좀 시간이 더 걸리고 십자날이 시간이 상당히 많이 걸려요. 십자날 같은 경우는 보통 우리가 한 개 연마하는데 보통 1시간 반 걸려요. 연마 시간만. 제작 시간 말고 연마 시간만. 그리고 이제 제일 짧게 걸리는 게 도색 작업인데 상당히 이게 날을 만드는 그 과정이 있어서 굉장히 많은 작업 시간이 사실 들어가거든요. 근데 저희가 기계 판매하다 보면 어떤 분들은 이거 기계 하나 사는데 그냥 날 하나 공짜로 달라고 말씀하신 분들이 있어요. 근데 그분들이 이게 얼마만큼 많은 시간을 여기다 투자하면서 그 쇳가루 마시고 페인트 분진 마셔가면서 만든지 그 과정을 모르시니까 그냥 도움을 하나 얻으시려고 그러는데 이 과정을 보시면은 지금 이거는 아무것도 아니에요. 십자날 같은 경우는 진짜 고생이 많아요. 용접 비드가 보통 한 25mm 두께까지 3차까지 비기 때문에 손에 거의 화상도 입어요. 그냥 너무 이 쇠가 시뻘건 상태에서 계속 용접을 하기 때문에 고생이 굉장히 많거든요. 근데 그걸 공짜로 달라고 그렇게 말씀하시면 별로 기분이 좋진 않아요. 지금 연마한 거 지금 달력종인데 제가 한번 이렇게 잘라보면은 이게 완전 칼처럼 뭐 회 뜨는 칼처럼까지 들진 않고 그렇게까지는 일부러 안 만들어요. 왜냐하면 또 손을 다칠 수가 있기 때문에 어느 정도는 그래도 이렇게 날은 세워요. 날은 세우고 그리고 여기 도색 작업을 하게 되면 여기 또 칠이 좀 묻거든요. 맨 처음에. 그래서 이렇게 쉽게 금방 손이 훅 비지는 않아요. 그래도 날을 좀 세우는 데까지 세워놔야 나무가 잘 갈라지기 때문에 특히 옹이 때문에 저희가 이렇게 날을 세우거든요. 여기가 무디면 옹이 같은 거는 진짜 더 못 보게고 실린더 로드가 옆으로 휘는 현상이 더 많이 발생해요. 썰질 못하니까. 그 최대한 날을 이렇게 세워주고 그리고 날 부분은 표면 열 처리만 지금 돼 있는 상태라 3, 4mm 정도까지는 열 처리가 됐다고 보시면 돼요. 그러니까 반열 처리예요. 완열 처리는 안 해요. 그러면 완열 처리라면 이빨이 나가기 때문에 반열 처리만 하고요. 그 지금 종이가 그래도 이 정도까지 잘릴 정도까지 이 정도 잘릴 정도까지는 날을 세우거든요. 저희가. 도색이 묻으면 좀 약간 여기 도색 때문에 손은
그렇게 쉽게 훅훅 비지는 않기 때문에 그렇게 해서 저희가 제품을 출고를 합니다. 이제 날 연마 작업은 여기까지 보여드리고요. 나머지 이제 날은 제가 계속 작업을 진행하겠습니다. 네, 지금 그라인딩 작업 다 끝났고요. 이제 마지막으로 이제 도색 작업만 하면 됩니다. 이제 도색 작업 들어갈 건데, 이게 도끼날을 한 번에 칠하려고 하다 보니까 모양이 이렇게 세울 수 있는 모양이 아니어가지고 이쪽에 바닥으로 가게 하면 이쪽을 또 도색을 못하게 되기 때문에 제가 이렇게 틀을 만들었어요. 도끼날을 세워서 한 번에 칠할 수 있게. 이거 1차 도색이 끝났고요. 이따가 어느 정도 살짝 건조되면은 이제 2차로 한 번만 더 도색을 하고 마무리 짓겠습니다. 네, 지금 토끼날 5개를 도색을 다 끝냈고요. 칠이 좀 여유가 있어가지고 3차까지 칠했습니다. 3차까지 두툼하게 칠했어요. 아주 너트 부분은 칠이 되면 안 되니까 이렇게 종이컵을 갖다 씌워가지고 너트에는 칠이 안 묻게끔. 이거는 노하우입니다. 노하우. 네, 이렇게 해서 5개의 도끼날을 도색 다 끝냈고요. 그리고 지금 이제 조립 작업 들어갈 거예요. 그래서 이렇게 기계를 일렬로 조립하기 좋게끔 나열해 놨고요. 그리고 호수, 그 PT 라인. 이거는 PT 라인에 들어갈 호수입니다. 이거는 호수 재원은 1600 그리고 1730mm 두 종류. 그리고 카플링, 퀵카플링 다 이렇게 연결해 놨고요. 퀵카플링 연결해 놓고, 그리고 이제 부수적인 거 공구들, 이제 작업할 공구들 준비하고, 닛불 준비하고, 뭐 테프론, 케이블 타이, 스크류볼트, 그리고 AP 포트 호수, 그리고 레바블럭 2분의 1짜리 이렇게 준비했고요. 이렇게 보시면은 그냥 이번에는 그냥 맛배기로 5대만 그냥 이렇게 만들었어요. 그리고 아직 완성이 안 된 상태에서 이미 벌써 주문이 들어왔어요. 지금 주문이 들어왔고, 그리고 이 모델은 저희가 이미 10여 년 전서부터 이미 제작을 해서 판매를 지금까지 하면서 지금까지 손님들한테 나쁜 소리를 단 한 번도 들어본 적이 없는 모델이에요, 이거는. 그리고 저는 솔직히 그래요. 그냥 좀 금액이 나가더라도 한번 구입을 하면은 후회하지 않고 진짜 좋은 이미지에 좋은 소리를 들을 수 있게끔 그렇게 기계를 만드는 스타일이라, 이 기계도 마찬가지예요. 지금 기성품을 갖다가 그 실린더 하나도 기성품을 쓰지를 않고 제가 나름대로 그동안의 노하우가 있기 때문에 거기에 맞춰서 옵션으로 이제 따로 주문 제작한 실린더를 쓰고, 레버블럭 같은 것도 그냥 8분의 3 같은 건 저희는 그 3마력짜리 이하가 아니면 안 써요. 다 2일짜리 쓰고, 이거는 지금 일단 상브링크 핀 일단 체결해놨는데, 키핀을 주문을 했는데 아직 도착이 안 돼갖고 요거는 아직 체결이 안 돼 있고요. 그리고 하브링크는 키핀 일부는 체결이 지금 돼 있는 상태고, 그리고 여기 보시면은 이거는 모델을 제가 SSL 90-600T라고 했어요. T는 뭐냐면 이제 트랙터의 이니셜 약자 T자를 따가지고, 트랙터 90에 원래 가정용은 완제품 일체형 유압 유니트까지 일체형으로 되어 있는 거는 SSL 90-600C라고 되어 있거든요, 모델이. 근데 이건 제가 T로 지명을 했습니다. 그래갖고 T로 지명을 했고, 가로폭은 900mm가 나와요. 90cm. 그리고
앞 전면에서 봤을 때 기준이에요. 그리고 뒤로는 920mm, 높이는 1830. 그리고 기존에 나가는 제품, 가정용 5마력짜리 제품 같은 경우 1850이 나오는데, 그건 왜 20mm가 높냐면, 얘는 지금 발 자리가 이렇게 보시면은, 이렇게 그냥 그 발을 이렇게 따로 이렇게 브라켓을 만들었잖아요. 근데 원래 가정용은 이게 지금 쪽 부분에 바퀴가 들어가요. 300mm짜리 타이어 그 튜브가 들어가 있는 바퀴가 들어가기 때문에 걔가 좀 높아요. 그렇기 때문에 20mm 차이가 생기거든요. 그래서 20mm의 오차가 생기고, 그리고 이제 여기 주의사항표, 이거는 구입을 하시면 꼭 읽어보셔야 돼요. 제가 그동안 노하우에 의한 느낌을 모든 거를 갖다 여기다 총괄적으로 집어넣기 때문에 이거 꼭 읽어보셔야 되고요. 이거는 이제 라벨, 그리고 전면에 주의, 손조심. 당연히 손조심 하셔야죠. 항상 정신 차리고 일을 하셔야 돼요. 안 그러면 다치니까. 그 스티커 작업 다 끝났고요. 그리고 이제 그 레버 블록하고 AP 포토, 그리고 PT 라인, 호수, 그것만 이제 그 조립하고, 그리고 아까 제가 보여드린 도끼날, 일자 광폭날, 폭이 30cm입니다. 300mm. 그거를 이제 마지막으로 끼우면 작업 끝나고요. 조립 작업 다, 요거는 제가 샘플로 딱 이렇게 하나만 조립했습니다. 샘플로 조립 끝난 거예요. 이거는 완제품이에요. 이건 바로 트랙터에다 걸고 바로 작업이 하면 끝나는 거예요. 근데 도끼날 아까 도색했으니까 여기다 도끼날 끼우면 되고요. 요거는 레버블록 2분의 1짜리. 레버블록이 2분의 1이다 보니까 모든 닛불과 호수 라인도 다 2분의 1이에요. 2분의 1, 2분의 1. 근데 요거는 레버블록 자체가 이쪽에는 4.3이에요. 4분의 3. 레버 2분의 1보다 더 큰 거. 4.3에서 2분의 1짜리로 메디슈아 역할을 하는 닛불을 꼈고요. 그래서 2분의 1 호수가 뒤로 T라인. 요건 T라인이에요. 그리고 요건 P라인. P. 펌프의 약자 P자. 요건 펌프에서 나오는 거. 요건 탱크로 다시 리턴에 들어가는 드레인 호수고. 그리고 이렇게 보시면은 제가 이제 조립하기 전에 미리 이제 완제품을 한번 보여드리는 거예요. 이렇게 보시면은, 자, 2분의 1짜리 PT라인 2분의 1짜리 퀵커플로 다 연결되어 있죠. 이걸 트랙터에다 바로 연결하고 바로 그냥 쓰시기만 하면 돼요. 근데 쓰는 방법이 또 있어요. 요령이. 트랙터 안에서 조작해야 될 부분들이 있거든요. 그걸 제가 이제 나중에 총체적으로 한번 다 설명을 드릴 거예요. 그리고 하브링크 볼은 지급이 되지 않습니다. 이거는 지급이 되지 않아요. 이건 기존에 있는 거 로타리나 이런 데 달려 있는 거 쓰시면 되고요. 핀만 나가요. 핀하고 이제 고정 안전 핀하고 이 두 가지만 나가고, 이렇게 볼은 나가지 않습니다. 예, 볼은 나가는 게 아니에요. 그리고 상부면에 중앙 센터에 그 인양할 수 있는 인양 고리가 용접이 되어 있고요. 그리고 제가 먼저 방송에 이제 2편에 말씀드렸다시피 호수를 이렇게 정렬을 해야 돼요. 그렇지 않으면 이제 호수가 너저분해 가지고 관리가 안 될 수가 있기 때문에 이렇게 새들 형식으로 해서 이제 케이블 타이로 이제 묶었고요. 그리고 제가 또 2편에서 말씀드렸다시피 이렇게 카플링 집을 만들었거든요. 카플링 집에다 이렇게 딱 꽂아 놓게 되면은 주행 중에도 이게 호수가 빠질 일은 없어요, 사실은. 네. 그 보관도 용이하고 빠질 일도 없고. 그리고 참고로 이거 레버블록 2분의 1짜리는 최고 맥시멈 압력 300kg까지 견디는 거예요. 300kg. 300kg. 그리고 나중에 또 제가 설명을 드리겠지만 이 실린더는 기성품이 아닙니다. 로드는 60파이짜리예요. 자, 여기까지 보여드리고 제가 이제 조립 영상을 이제 보여드리겠습니다. 네, 레바 블록을 지금 이렇게 다 일단 설치했고요. 지금 이렇게 보시면은, 네, 여기도 설치하고, 여기도 설치하고, 또 네 번째 거, 네, 여기도 이렇게 레버 블록을 해서 이렇게 지금 다 설치해 놨습니다. 레버 블록을. 그리고 T라인은 43에서 21. 호수가 지금 2일짜리가 들어가기 때문에
레바블럭 2분의 1짜리는 T라인이 지금 여기가 43이에요. 사이즈가. 보통 43으로 나오기 때문에 그래서 2일로 다시 축소시켜서 지금 나갈 거고요. 그리고 여기 보시면은 일단 여기에 들어갈 니플들, 요거는 실린더 AP 포터 43에서 2일, 그리고 요거는 P라인, 그리고 요거 2분의 1, 요거 총 8개는 AP 포터의 A, 그리고 요거는 A와 B고, 요거는 AP 포터 중에서 이게 요것만 끼게 되면 간섭을 받아요. 그래서 니플이 조여지지 않기 때문에 연장하기 때문에 서비스 니플이 지금 4개가 추가로 들어갈 거고요. 그리고 이제 호수는 여기 지금 2종류가 있는데, 긴 거 하나는 A 포트, 그리고 짧은 거 4개는 B 포트 이렇게 들어갈 거고요. 그리고 또 이쪽에 지금 호수가 여기 긴 게 2개가 있는데, 요거는 1730하고 1600 길이가, 그래서 PT 라인으로 해서 그 연결이 될 거고요. 그리고 트랙터하고 직접 연결할 수 있게끔 순놈 커플링, 퀵 커플링, 그리고 여기도 마찬가지로 순놈 퀵 커플링 다 조인을 해서 지금 다 조여놨습니다. 요건 이제 그 이쪽에 니플 부분들만 이제 연결하면 됩니다. 블럭에다가. 그래서 지금 일단 이렇게 작업을 해놨고요. 우리 멍멍이들이 밤이 되니까 이제 조용히 다 들어가 있네요. 이렇게 해서 일단은, 그리고 실린더 쪽에 AP 포터 니플이 아직 안 꽂혀 있죠. 네. 요거 꽂고, 그리고 레버블럭 P라인, 유압이 일로 들어가는 거예요. 유압이 일로 들어가서 작동을 안 할 시에는 여기를 통해서 T라인으로 해갖고 다시 트랙터로 가게 돼 있고요. 레바를 작동하게 되면은 P라인에서 들어온 유압이 이쪽에 스프를 통해, 밸브를 통해서 나와서 실린더 AP 포트를 통해서 들어갔다가 다시 나온 길로 들어가서 다시 T라인을 통해서 트랙터로 갑니다. T는 탱크의 약자로 해가지고 T라인이라고 부르고요. P는 펌프의 약자로 해서 P라고 불러요. 그리고 A, B는 실린더에 보면은 복동식, 단동식이 아닌 복동식, 보면은 항상 실린더에는 2개의 니플이 있죠. 예, 그거를 A, B라고 부릅니다. 그렇게 해서 그 원리만 아시면은 그렇게 어렵지는 않아요. 기초적인 건 어렵지 않아요. 그래서 일단은 원래 제품 자체가 지금 2가지 제품이 있는데, 이 제품 같은 경우는 AP 포터가 그냥 이렇게 마개로 마감이 돼서 나오고, 그리고 P라인도 마개로 마감이 돼서 나오기 때문에 그냥 열은 다음에 바로 니플을 꽂으면 돼요. 얘도 마찬가지, T라인도. 근데 지금 보시면 지금 제품이 2가지 제품인데 같은 2분의 1이에요. 이 제품 같은 경우는 어떻게 되어 있냐면, 지금 얘도 T라인이에요, 사실은. 얘도 T, 얘는 P. 얘도 P, 얘도 P. 얘는 T, 얘도 T. 근데 원래 새 제품이 나올 때 이 마감 볼트가 여기에 원래 채워져 있어요. 근데 저는 여기에 니플을 꽂아야 돼요. 그렇기 때문에 이거를 여기 있던 거를 빼서 이쪽으로 옮겨 낀 거예요. 여기도 마찬가지. P라인도 얘가 새 제품 나올 때는 여기에 꽂혀 있어요. 근데 저는 이걸 써야 돼요. 그럼 어떻게 하겠어요? 이걸 빼서 옮겨야겠죠? 그리고 여기를 쓰고, 그래서 이걸 다 옮긴 거예요. 이 제품 같은 경우는. 그리고 AP 포트는 그대로 오일 누유되지 말고 플라스틱으로 이제 마감 처리되어 있는 볼트를 빼서 그대로 니플을 꽂아서 쓰면 됩니다. 네. 그래서 이게 2가지 그 회사마다 이제 신제품 나올 때 특성적인 건 있는데, 그거 감안해서 어차피 이쪽에는 다 P라인이에요. 이렇게. 이쪽은 다 T라인이고. 그리고 이것도 T예요. 여기 보시면은 요 위에도 T지만 이것도 T예요.
T를 복수로 여기서 또 하나 더 딸 수 있어요. 이쪽에서. 예, 딸 수도 있고, 이거를 이쪽 밑에서 쓰셔도 되고. 저 같은 경우는 위에를 쓰고 있습니다. 그리고 여기 보시면은 블록에 여기 써 있어요. 여기 보시면은 T 써 있죠? 자, 그리고 여기 보시면은 지금 이게 거꾸로 돼 있어요. 알파벳이. 예, P. 그리고 T. 거꾸로 있는데 이거 거꾸로 해서 쓰면 불편해요. 거꾸로 해서 쓰면 불편하기 때문에 보통 이거를 정방향으로 생각하고 이제 설치를 하고요. 네, 그 원리만 아시면은 그게 어렵진 않을 것 같아요. 자, 그러면 일단은 제가 테프론을 감아놓은 모든 닛볼들을 일단 자기 자리에 다 체결을 하고, 그리고 다음 영상을 보여드리겠습니다. 네, 닛볼을 지금 다 체결했고요. 다 조였거든요. P라인 2분의 1, 그리고 AB 2분의 1, 그리고 T라인 43에서 21, 그리고 실린더 43에서 21, 아래쪽도 43에서 21. 지금 이런 식으로 해가지고 닛볼은 일단 다 꽂았습니다. 이렇게 닛볼 다 꽂았고요. 그리고 이제 호수를 일단 AP 포트 호수를 일단 먼저 걸고, 그리고 PT라인 호수도 한번 걸고, 그리고 보여드리겠습니다. 네, 지금 이제 호수를 다 연결했습니다. 이렇게 보시면은 그 AP 포트 호수 다 이렇게 연결했고요. 실린더 아래쪽, 그리고 위에 쪽, 그리고 이제 T라인 뒤로 갔지요. 그리고 이제 P라인도 연결했고요. 지금 4개를 AP하고 PT라인 다 연결했고요. 그리고 이제 보시면은 도끼날도 아예 다 장착을 했어요. 근데 보면 도끼날을 좀 날이 좀 서 있어요. 그래서 이렇게 살 같은 게 싹 스치면은 좀 빌 수가 있거든요. 그래서 다칠 수가 있기 때문에 종이 테이프를 여기다 감았어요. 근데 사용할 때는 그냥 쓰면 돼요. 이거 종이 테이프를 벗길 필요가 없어요. 어차피 장작을 이렇게 쭉 가르고 들어가면서 그 순간 종이 테이프는 싹 벗겨져 버려요. 자연스럽게 그 힘에 의해서. 종이 테이프는 일부러 벗길 필요는 없고요. 일단은 다치면 안 되니까 종이 테이프를 이렇게 다 감아놨습니다. 그리고 레바 블록은 지금 이렇게 장착을 하진 않았는데, 이게 출고될 때는 레바 블록에서 껴서 나가진 않아요. 왜냐하면 예전에 껴서 나갔다가 이게 다른 물체에 부딪혀 가지고 레바 블록 스풀 자체가 파손된 적이 한 번 있어요. 그래서 그 뒤부터는 이제 레바 블록을 껴서 나가지 않거든요. 일단 레바 블록 한번 걸어 보겠습니다. 레바 블록은 두 가지 방식으로 낄 수 있어요. 여기 보시면은 여기 또 홈이 하나 있어요. 구멍이. 그래서 지금 이렇게 낄 수도 있고, 이렇게 낄 수도 있고, 이렇게 끼면서 밀면은 하강, 당기면 상승. 그리고 수평으로 꼈을 때 헷갈리지 않게 저희가 방향을 어떻게 잡았냐면, 내리면 실린더 내려가고 올리면 올라가고, 그렇게 맞춰놨어요. 그렇게 맞춰놨는데, 지금 이 호수가 만약에 AP 포트가 지금 이 상황에서 만약에 바뀌면요, 거꾸로 돼요. 얘를 내리면 실린더가 올라가고 올리면 내려가고. 그럼 또 헷갈리죠. 난 내리고 싶은데, 내린다 그러면 이걸 같이 이렇게 내리면 될 거 가지고 이렇게 내리면 젠도 올라가고, 그런 일이 발생할 수가 있어요. 그래서 여기 보시면은 실린더의 밑에 호수는 쭉 따라가면 닛불 위에 쪽에 걸고, 그리고 실린더 위에 거는 밑에다 걸고, 역으로 그렇게 걸면은 P라인에 유압 압력이 들어가면 이거 내리면 내려가고 올리면 올라가고. 그리고 이 PT라인은 절대 바뀌면 안 돼요. 꼭 P라인으로 유압이 압력이 들어가야 되고 T라인으로 드레인이 돼야 돼요. 이게 절대 바뀌면 안 돼요. 우리가 이제 쉽게 얘기해서 전기 쪽에 차단기 있잖아요. 차단기가 이렇게 똑바로 있으면은 위에는 인입이고 아래는 출력이에요. 이걸 거꾸로 밑에다가 인입을 해놓고 위에다 출력을 따쓰게 되면 차단기 고장나요. 제가 이걸 다 직접 실험을 해봤거든요. 금방 고장나요.
자, 이렇게 해서 지금 도끼날까지 다 장착이 끝나서 이제 완제품 끝났습니다. 이제 싹 완제품 다 끝났어요. 오늘 비가 와요. 그래갖고 날씨가 흐려가지고 안에 지금 조명 다 켜고서 지금 촬영을 하는데, 이렇게 3대, 4대, 5대, 이제 맛배기로 5대만 만들었어요. 그냥 맛배기로. 이거는 제 개인적인 생각에는 농가에는 트랙터를 가지고 계신 분들이 많기 때문에 유니트가 일체형으로 되어 있는 거는 사실 이거보다 훨씬 비싸요. 그걸 구입하는 것보다. 그거는 그리고 이동성도 그렇게 좀 편리하지가 않고, 물론 바퀴가 달려있지만 그 안에서만, 마당에서만 돌아다녀야 돼요. 근데 이거는 트랙터에다 장착을 해가지고 내가 원하는 곳, 산이든 밭이든 뭐 들판이든 내가 원하는 어느 곳이든 다 가서 장작을 팰 수가 있기 때문에 그런 장점이 있어요. 금액도 훨씬 싸고. 그렇기 때문에 이게 앞으로는 좀 많이 좀 나갈 것 같다는 예상을 하고 있고요. 자, 그리고 제가 영상을 일단 여기까지만 촬영을 하고, 이제 후속으로 트랙터에 장착하고, 장착했을 때 실내에서 레바를 어떤 걸 어느 쪽으로 포지션을 잡고서 P라인을 설정할 거고, 그거를 어떻게 호수를 연결하고 사용하는지에 대해서 그 설명과 함께, 그리고 장작을 실질적으로 패는 모습을 제가 영상으로 담아서 후속 편으로 이제 보여드리겠습니다. 일단 제작 영상은 여기서 마무리를 짓겠습니다. 맥가이버 TV였습니다. 감사합니다.